a strange fruit, blood on the leaves and blood at the root, black bodies swinging in the southern breeze, strange fruit hanging from the poplar trees. Pastoral scene of the gallant South, the bulging eyes and the twisted mouth, scent of magnolia, sweet and fresh. Then the sudden smell of burning flesh. Here is a fruit for the crows to pluck, for the rain to gather, for the wind to suck。 聽住 Billie Holiday 嗰把充滿靈魂嘅聲線，唱出《Strange Fruit》呢首歌，絕對係一種極之震撼同埋感人嘅體驗。相信好多聽過嘅朋友都會有同感。其實呢首歌嘅歌詞係由一位紐約嘅詩人所創作嘅，佢用咗好沉重嘅筆觸去揭露當時美國南部黑人被私刑處死嗰種殘酷同埋不公義嘅歷史事實。嗰啲黑人被吊喺樹上邊，周圍都係血，而嗰班人、嗰班白人、嗰班有錢人仲好開心自己結束咗嗰啲黑人嘅生命。我睇我本書《黑人之書》The Black Book 入邊咧，寫過一首關於 Strange Fruit 嘅詩。我而家就讀呢首詩。當 Billie 唱完 Strange Fruit 之後，佢唔會翻轉頭去唱 Encore Encore， 佢會頭一不回嘅離開舞台，就好似一位黑人女王應有嘅姿態同尊嚴咁。因為面對住嘅巨大嘅暴行，佢感到無比嘅恐懼。佢喺嗰個驕傲嘅身影背後，係阿拉巴馬州嘅黑人，係密西西比州同密蘇里州嘅所有黑人，係古巴同伊斯帕尼奧拉島嘅所有黑人，係巴伊亞同伯南布哥嘅所有黑人，係米納斯同馬拉尼昂嘅所有黑人。佢哋曾經無法擁有尊嚴，只能夠講係先生，係先生，然後垂頭喪氣嘅鞠躬。佢哋會講求你祝福教母，求你祝福教父。佢哋會俾人打耳光，俾人吐口水咁嘅面度。佢哋受盡鞭撻、侮辱同殺害。所有巴西嘅黑人住咗污糟邋遢嘅奴隸棚入邊，有時飲住巴西甘蔗酒，將酒灑向神明，同時哀求咁講：哦，我哋父親奧沙拉、奧沙拉。多謝。